ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސްގެ ޓެލެކުލާހަށް ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް މަރުޙަބާ. ޑީޕީއެސްގެ ޓެލެކުލާހާއެކު މިއަދުވެސް މި ބައްދަލުކޮށްލީ މަރިޔާ އާންޓީ. ކިހިނެއްތަ ހުރިހާ ކުދިންގެ ޙާލު؟ އާންޓީ އުއްމީދު ކުރަން ތިޔަ ހުރިހާ ކުދިންގެ ޙާލުވެސް ރަނގަޅުވާނެ ކަމަށް. އަލްޙަމްދުލިއްލާހް، އާންޓީގެ ޙާލުވެސް ވަރަށް ރަނގަޅު. ކޮންމެ ދުވަހަކުވެސް އާންޓީ ބުނަމެއްނު ކުލާސް ފެށުމުގެ ކުރިން ވާނޭ ދުޢާ ކިޔާލަން ދޯ؟ ދުޢާ ދައްކާލީމަ ދުޢާގެ ފަހަތުން މިކުދިން ވެސް ވަރަށް ރީތިކޮށް ދުޢާ ކިޔާލަން ވާނެ އިނގޭ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ކޮބާ، މިހާރު މިކުދިން ދުޢާ ކިޔާލާފީމެއްނުން ދޯ؟ ދެން ހިނގާ މި ހަފްތާގެ ސޫރަތް ކިޔާލަން. ހަމަ ދުޢާ ކިޔާލި ގޮތަށް ސޫރަތްވެސް އަޑުދަށުން ވަރަށް ރީތިކޮށް، އަޑު ބާރުކޮށް ހުރިހާ ކުދިން ވެސް ވާނެ ސޫރަތް ކިޔަވާލަން އިނގޭ. ސޫރަތް ދައްކާލީމަ ހުރިހާ ކުދިން ވެސް ރީއްޗަށް ކިޔާލައްޗޭ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل يا أيها الكافرون. لا أعبد ما تعبدون. ولا أنتم عابدون ما أعبد. ولا أنا عابد ما عبدتم. ولا أنتم عابدون ما أعبد. لكم دينكم ولي دين. މާޝާﷲ. ވަރަށް ރީތި ހުރިހާ ކުދިން ވެސް ޤުރުއާން ކިޔެވިލެއް ދޯ؟ އެހެންމަ މިހާރު އާންޓީ ދެން މިއުޅެނީ މި ހަފްތާގެ ސުވާލުތައް ދައްކާލަން. އިނގޭ؟ ސުވާލުތައް ދައްކާލީމަ މިކުދިން ވާނެ ޖަވާބު ދޭން. އަދި ވާނެ އަޑުދަށުން ސުވާލުތައް ކިޔާލަން. އިނގޭ؟ ސުވާލުތައް ކިޔާލާފަ އަދި ސުވާލުގެ ޖަވާބުތައް ވެސް ދޭން. އިނގޭ؟ މާތް ﷲ ގެ ކަލާމްފުޅަކީ ކޮބާ؟ މާޝާﷲ، ވަރަށް މޮޅު. މާތް ﷲ ގެ ކަލާމްފުޅަކީ ކީރިތި ޤުރުއާން. ކީރިތި ޤުރުއާން. ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާގެ މައްޗަށް ބާވާލެއްވީ ކޮން ފޮތެއް؟ މާޝާﷲ، ވަރަށް މޮޅު. ކީރިތި ޤުރުއާން. ކީރިތި ޤުރުއާން. މާތް ﷲ ގެ ޙަޟްރަތުގަ އެންމެ މަތިވެރި ޒިކުރަކީ ކޮބާ؟ މާޝާﷲ، ވަރަށް މޮޅު. ކީރިތި ޤުރުއާން ކިޔެވުން. މިކުދިން ވެސް ވާނެ ގިނަގިނައިން ޤުރުއާން ކިޔަވަން އިނގޭ. ޤުރުއާން ކިޔެވީމަ ގިނަ ސަވާބު ވެސް ލިބޭނެއްނު ދޯ؟ މިކުދިން ވެސް ވާނެ ގިނަގިނައިން ޤުރުއާން ކިޔަވަން އިނގޭ. ކީރިތި ޤުރުއާނުގައިވާ އެންމެ މާތް ސޫރަތަކީ ކޮބާ؟ މާޝާﷲ، ވަރަށް މޮޅު ހުރިހާ ކުދިން ވެސް. ސޫރަތުލް ފާތިޙާ. ސޫރަތުލް ފާތިޙާ. ކީރިތި ޤުރުއާނުގައިވާ އެންމެ ކުރު ސޫރަތަކީ ކޮބާ؟ ސޫރަތުލް ކައުސަރު. ސޫރަތުލް ކައުސަރު. ކީރިތި ޤުރުއާނުގައިވާ އެންމެ މަތިވެރި އާޔަތަކީ ކޮބާ؟ މާޝާﷲ، ވަރަށް މޮޅު. އާޔަތުލް ކުރުސި. އާޔަތުލް ކުރުސި. ކީރިތި ޤުރުއާނުގައި އެންމެ ގިނައިން ބޭނުންކުރައްވާފައިވާ އަކުރަކީ ކޮބާ؟ އަލިފް، މި އަކުރު ދޯ؟ ވަރަށް މޮޅު، މި އަކުރު. ކީރިތި ޤުރުއާނުގައި އެންމެ މާތް މައްސަރުގެ ގޮތުގައި ބަޔާން ކުރައްވާފައިވަނީ ކޮން މައްސަރެއް؟ މާޝާﷲ، ވަރަށް މޮޅު. ރަމްޟާން މަސް ކޮން މައްސަރެއް؟ ދެން ހިނގާ މިއަދުގެ ފިލާވަޅަށް ދަމާ ދޯ. މިއަދު މަރިޔާ އާންޓީ ތިކުދިންނަށް ނަގާދޭނީ ޤުރުއާން މި މާއްދާގެ ޢައިން ޣައިން، ޢައިން އަދި ޣައިން އިނގޭ. ޤުރުއާން މި މާއްދާގެ ޢަރަބި އަކުރުގެ ޢައިން އަދި ޣައިން އިނގޭ. މި ދެ އަކުރު މިއަދު ތިކުދިންނަށް ނަގާލަދޭނީ އިނގޭ. ފިލާވަޅަށް ދިޔުމުގެ ކުރިން ހިނގާބަ މިއަދު މިކުދިން ދަސްކޮށްލާނީ އަދި މޮޅު ކުއްޖަކަށް ވާނީ ކޮން އެއްޗެއް ކިޔާލުމުންތޯ ބަލާލަން. މިއަދު ތިކުދިން ދަސްކުރާނީ ޢައިން އަދި ޣައިން ފާހަގަކުރަން. ޢައިން އަދި ޣައިން ކިޔުން. ޢައިން އަދި ޣައިން ފެށޭ އެއްޗެހި ބުނުމުން އިނގޭ. މިއަދު ތިކުދިން މޮޅު ކުދިންނަށް ވާނީ ޢައިން އަދި ޣައިން ފާހަގަކުރުމުން، ޢައިން އަދި ޣައިން ކިޔުމުން، ޢައިން އަދި ޣައިން ފެށޭ އެއްޗެހި ބުނުމުން އިނގޭ. ކޮބާ؟ ދެން މިހާރު މަރިޔާ އާންޓީ މިއުޅެނީ ތިކުދިންނަށް ޢައިން މި އަކުރުން ފެށޭ އެއްޗެހި ދައްކާލަން އިނގޭ. ޢައިން އަކުރުން ފެށޭ އެއްޗެހި މިކުދިންނަށް ދައްކާލަން. ދައްކާލީމަ އާންޓީއާ އެއްކޮށް މިކުދިން ވާނެ އަޑުދަށުން ކިޔާލަން އިނގޭ. ކޮބާ؟ ކޮން އަކުރެއް މީ؟ ޢައިން ދޯ؟ ޢައިން. ކޮން އަކުރެއް މީ؟ ޣައިން. މިއަދު ތިކުދިންނަށް މަރިޔާ އާންޓީ މި ކިޔާލަދިނީ ޢައިން ޣައިން. އެއްވައްތަރަށް ލިޔެވޭ ދެ އަކުރު. ތަފާތަކީ ކޮބާ؟ ޢައިން އަކުރުގެ މަތީގަ ނެތް ނުކުތާއެއް. އެކަމު ޣައިން އަކުރުގެ މަތީގަ އެބައިން އެއް ނުކުތާ ދޯ؟ ޣައިން މަތީގަ އެބައިން އެއް ނުކުތާ. އެކަމަކު ޢައިން މަތީގަ ނެތް އެއް ނުކުތާއެއް ދޯ؟ ދެން ހިނގާ ފުރަތަމަ ޢައިން އަކުރުން ފެށޭ އެއްޗެހި އާންޓީއާ އެއްކޮށް ކިޔާލަން. ކޮބާ މިއަދު މިކުދިންނަށް ކިޔަވާދިން ޢައިން ޣައިން. މި އަކުރުގެ ތެރެއިން ފުރަތަމަ މަރިޔާ އާންޓީ، މި ދެ އަކުރުގެ ތެރެއިން ފުރަތަމަ މަރިޔާ އާންޓީ މިކުދިންނަށް މި ދައްކާލަނީ ޢައިން އަކުރުން ފެށޭ އެއްޗެހި އިނގޭ. ކުދިން ވާނެ އާންޓީއާ އެއްކޮށް ކިޔާލަން އިނގޭ. ޢައިން، ޢައިނުން، ޢަލަމުން. ޢަލަމުންނަކީ ދިދަ. ޢައިނުން، ޢަލަމުން. ޢަލަމުންނަކީ ދިދަ. ޢައިނުން، ޢައިން. ޢައިންނަކީ ލޯ. ޢައިންނަކީ ލޯ. ޢައިނުން، ޢައިން. ޢައިނުން، ޢިނަބުން. ޢިނަބުންނަކީ މޭބިސްކަދުރު. ޢައިނުން، ޢިނަބުން. ޢިނަބުންނަކީ މޭބިސްކަދުރު. ޢައިނުން، ޢިމާރާތުން. ޢިމާރާތުންނަކީ އިމާރާތް. ޢައިނުން، ޢިމާރާތުން. ޢިމާރާތުންނަކީ ކޮންތަނެއް؟ މާޝާﷲ، ވަރަށް މޮޅު މިކުދިން ދޯ؟ އިމާރާތް ދޯ؟ ދެން ހިނގާ އާންޓީއާ އެއްކޮށް ޣައިން އަކުރުން ފެށޭ އެއްޗެހި ކިޔާލަން ދޯ؟ ޣައިން، ޣައިނުން، ޣާބަތުން. ޣާބަތުންނަކީ ޖަންގަލި. ޣާބަތުންނަކީ ޖަންގަލި. ވަރަށް މޮޅު، މާޝާﷲ. ޣައިނުން، ޣުރާބުން. ޣުރާބުންނަކީ ގުރާ. ޣުރާބުންނަކީ ގުރާ. ޣައިނުން، ޣަސާލަތުން. ޣަސާލަތުންނަކީ މެޝިން. ވަރަށް މޮޅު މިކުދިން. ޣަސާލަތުން. ޣައިނުން، ޣުޔޫމުން. ޣުޔޫމުން. ޣުޔޫމުންނަކީ ވިލާ. ޣުޔޫމުންނަކީ ވިލާ. މާޝާﷲ، ވަރަށް މޮޅު މިކުދިން އިނގޭ. ކޮބާ؟ މިހާރު ޣައިންނާ ޢައިން އަކުރުން ފެށޭ އެއްޗެހި މިކުދިން ކިޔާލާފީމެއްނުން ދޯ؟ ދެން ހިނގާ ޢައިން ޣައިން މި ދެ އަކުރު އަޅާގޮތް ބަލާލަން އިނގޭ. ފުރަތަމަ މަރިޔާ އާންޓީ މި ސްލައިޑުގަ އަޅާލާނީ ޢައިން އަކުރު. ފުރަތަމަ ޣަޔާ ދުރަށް ކުޑަކުޑަ ރޮނގުކޮޅެއް މި އަޅާލީ ވަށް އިނގޭ. ކުޑަކުޑަ ރޮނގުކޮޅެއް ވަށްކޮށް މި އަޅާލީ އިނގޭ. އަނެއްކާވެސް ޣަޔާ ކައިރިން ހަމަ އެ ރޮނގުކޮޅު އިން ގޮތަށް އެއަށްވުރެ ބޮޑުކޮށް މި އަޅާލީ. އިނގޭ؟ ކޮން އަކުރެއް މީ؟ ޢައިން. ކޮން އަކުރެއް މީ؟ ޢައިން. ދޯ؟ ޢައިން އަކުރު. ސްލައިޑުގަ އަޅާލާނީ ޣައިން. ކޮބާ؟ ކުޑަކޮށް ގަޔާ ދުރަށް މި ވަށްކޮށްލީ. އިނގޭ؟ ވަށްކޮށްލާފަ މަތީގަ ނުކުތާއެއް. އަނެއްކާވެސް ގަޔާ ކައިރިއަށް އެވަރަށް ބޮޑަށް ވަށްކޮށް މި އަޅާލީ. އިނގޭ؟ ތިރިއަށް ވާނެހެން ވަށްކޮށް މި އަޅާލީ ބޮޑުކޮށް. ކޮން އަކުރެއް މީ؟ ޣައިން. ޣައިން އަކުރު ދޯ؟ ޣައިން އަކުރުގެ މަތީގަ އިންނާނީ އެއް ނުކުތާ. ޣައިން އަކުރުގެ މަތީގަ އިންނާނީ އެއް ނުކުތާ. މާޝާﷲ، ވަރަށް މޮޅު. މިކުދިން ވެސް ގޭގަ ޢައިން، ޣައިން މި ދެ އަކުރު ލިޔެލައްޗޭ އިނގޭ. އޭރަށެއްނު އަކުރު ލިޔާގޮތް ކުދިންނަށް ދަސްވާނީ ދޯ؟ ދެން މިއޮތީ މިއަދުގެ ފުރަތަމަ ހަރަކާތް އިނގޭ. މި ހަރަކާތުގަ މަރިޔާ އާންޓީ މީނީ މި ސްލައިޑުގެ އަރިމަތީގަ ޢައިން، ޣައިން މި ދެ އަކުރު ލިޔެލާފަ އިނގޭ. ދެން އަނެއް ފަރާތުގަ އަރިމަތީގަ މިހިރީ ފޮޓޯތައް ބަހައްޓާލާފަ އިނގޭ. ދެން މި ޖެހެނީ ޢައިން އަކުރުން ފެށޭ އެއްޗިއްސާ ޣައިން އަކުރުން ފެށޭ އެއްޗިހި ގުޅުވާލަން. ޢައިން އަކުރުން ފެށޭ އެއްޗިހި ޢައިން އަކުރުން ފެށޭ އެއްޗިއްސާ، ޣައިން އަކުރު ޣައިން އަކުރުން ފެށޭ އެއްޗިއްސާ ގުޅުވާލަން މި ޖެހެނީ އިނގޭ. މިކުދިން ދައްކާލީމަ އާންޓީ ގުޅުވާލާނެ އިނގޭ. މިކުދިންނަށް މަރިޔާ އާންޓީ ދައްކާލަން، ދައްކާލީމަ މިކުދިން ވާނެ ބުނަން ކޮން އަކުރަކުން ފެށޭ އެއްޗަކަށް. އޭރުން އާންޓީ ގުޅުވާލާނެ އިނގޭ. ފުރަތަމައަށް އިނީ ކޮން ފޮޓޯއެއްތަ؟ މާޝާﷲ، ވަރަށް މޮޅު ދޯ؟ ފުރަތަމައަށް އިނީ ކޮން އަކުރަކުން ފެށޭ އެއްޗެއްތަ؟ އަޅެ ކުދިން ބުނެދީބަ. ފުރަތަމައަށް އިނީ غراب. غراب ފެށޭނީ ކޮން އަކުރަކުން؟ މާޝާﷲ، ވަރަށް މޮޅު. ޣައިން އަކުރުން ދޯ؟ غراب ފެށޭނީ ޣައިން އަކުރުން ދޯ؟ ދެން އިނީ ކޮން އެއްޗެއް؟ އަޅެ ކުދިން ބުނެދީބަ، ދެން އިނީ ކޮން އެއްޗެއްތަ؟ علم. علم އަކީ ދިދަ. މާޝާﷲ، ވަރަށް މޮޅު. علم ފެށޭނީ ޢައިނުން. علم ދޯ؟ ދެން އިނީ ކޮން އެއްޗެއް؟ މާޝާﷲ، ވަރަށް މޮޅު. غسالة. غسالة އަކީ މެޝިން. ކޮން އަކުރަކުން ފެށޭނީ؟ ވަރަށް މޮޅު ތިކުދިން. ޣައިން އަކުރުން ދޯ؟ غسالة ފެށޭނީ ޣައިން އަކުރުން. ދެން އިނީ އެންމެ ފަހު ފޮޓޯ. އަޅެ ކުދިން ބުނެދީބަ. މާޝާﷲ، ވަރަށް މޮޅު. ޢައިން. ޢައިން. ޢައިން އަކީ ކޮން އެއްޗެއް؟ ލޯ. މާޝާﷲ، ވަރަށް މޮޅު. ޢައިން އަކީ ލޯ. މިހާރު މިއަދުގެ ފުރަތަމަ ހަރަކާތް މި ނިމުނީ. އާންޓީ އުއްމީދު ކުރަން ޢައިން، ޣައިން މި ދެ އަކުރުން ފެށޭ އެއްޗެހި މިކުދިންނަށް އެނގޭނެ ކަމަށް އިނގޭ. ދެން މީނީ މިއަދުގެ ދެވަނަ ހަރަކާތް އިނގޭ. މި ހަރަކާތުގަ މަރިޔާ އާންޓީ މީނީ ސްލައިޑުގެ އެއްފަރާތުގަ عنب ކުރަހާލާފަ އިނގޭ. عنب ކުރަހާލާފަ، މޭބިސްކަދުރު. ދެން މި عنب ގެ ތެރޭގަ މަރިޔާ އާންޓީ މިހިރީ ޢަރަބި އަކުރުތައް ލިޔެލާފަ އިނގޭ. عنب ގެ ތެރޭގަ މިހިރީ މޭ އަކުރުތައް ލިޔެލާފަ އިނގޭ. ދެން މިކުދިން ކޮށްދޭންވީ ކަމަކީ މަރިޔާ އާންޓީގެ ގާތުގަ ބުނެލަދޭންވީ ޢައިން އަކުރުތަކަކީ ކޮބާކަން އިނގޭ. ކޮން އަކުރެއްގެ ކައިރީގަތޯ ޢައިން އަކުރުތައް ހުރީ. އެހެންވީމަ މިކުދިން ޢައިން އަކުރު އިންޓަނެޓް ހޯދާލާފަ ބުނީމަ މަރިޔާ އާންޓީ ދަނބުކުލަ ކޮންމެ ބޯޅައެއްގެ ތެރޭގަ ޖައްސާލާނެ އިނގޭ. ކޮންމެ މޭބިސްކަދުރެއްގެ ތެރޭގަ ދަނބުކުލަ ޖައްސާލާނެ އިނގޭ. އަދި އެއްފަހަރު ކިޔާބަ. ޢައިން. ކޮން އެއްޗެއް މީ؟ عنب. عنب އަކީ މޭބިސްކަދުރު ދޯ؟ ކޮބާ ފުރަތަމައަށް އިން ބޯޅައިގަ އިނީ ކޮން އަކުރެއްތަ؟ މާޝާﷲ، ވަރަށް މޮޅު. ޢައިން. އެހެންވީމަ ޢައިން އަކުރު އިން ބޯޅައިގަ ދަނބުކުލަ މި ޖައްސާލީ އިނގޭ. ދެވަނައަށް އިނީ ކޮން އަކުރެއް؟ ކޮބާ؟ ރަނގަޅުތަ ޢައިން އަކުރުތަ؟ ރަނގަޅެއް ނޫން، ޔާ އަކުރެއްނު ދޯ؟ އެހެންވީމަ މި ބޯޅައެއްގައެއް ކުލައެއް ނުޖައްސާނެ އިނގޭ. ކޮބާ؟ މާޝާﷲ، ވަރަށް މޮޅު. ޢައިން އަކުރު ދޯ؟ އެހެންވީމަ މަރިޔާ އާންޓީ މިހާރު އޭނީ ދަނބުކުލަ ޖައްސާލާފަ މިކުދިން ބުނެލީމަ އިނގޭ. ތިންވަނައަށް އިނީ ކޮން އަކުރެއް؟ މާޝާﷲ، ވަރަށް މޮޅު މިކުދިން ދޯ؟ ޢައިން. ޢައިން އަކުރުގަ ދަނބުކުލަ އަނެއްކާވެސް މި ޖައްސާލީ. ޢައިން އަކުރާ ޖެހިގެން ދެން ވެސް އިނީ ކޮން އަކުރެއް؟ މާޝާﷲ، ވަރަށް މޮޅު. ޢައިން ދޯ؟ އަނެއްކާވެސް ޢައިން އަކުރުގަ ދަނބުކުލަ މި ޖައްސާލީ ދޯ؟ ދެން އިނީ ކޮން އަކުރެއް؟ ދާލް. ކުލަ ޖައްސާނެތަ؟ މިއަދު ކިޔަވާ އަކުރެއް ނޫނެއްނު ދޯ؟ ކޮބާ؟ މާޝާﷲ، ވަރަށް މޮޅު މި ކުދިން. ޢައިން. ޢައިން އަކުރުގަ އަނެއްކާވެސް ދަނބުކުލަ މި ޖައްސާލީ ދޯ؟ ދެން އިނީ ކޮން އަކުރެއް؟ ދެން އިން އަކުރުގަ ކުލަ ޖައްސާނެތަ؟ ދެން އިން އަކުރުގަ ނުޖައްސާނެ ކުލައެއް ދޯ؟ އެއީ ޢައިން އަކުރެއް ނޫނެއްނު ދޯ؟ އަނެއްކާވެސް މީނީ ޢައިން އަކުރު ފެނިފަ. އަނެއްކާވެސް ޢައިން އަކުރުގަ މަރިޔާ އާންޓީ ދަނބުކުލަ މި ޖައްސާލީ ދޯ؟ ކޮބާ؟ މިހާރު އެހެރީ ޢައިން އަކުރުތަކުގަ ދަނބުކުލަ ޖައްސާލާ ނިމިފަ ދޯ؟ ދެން ހިނގާބަ ކިޔާލަން. ޢައިނުން، ޢިނަބުން. ޢިނަބުންނަކީ މޭބިސްކަދުރު. ކޮބާ؟ އާންޓީ އުއްމީދު ކުރަން މިހާރު މިކުދިންނަށް ޢައިން މި އަކުރު އެނގޭނެ ކަމަށް އިނގޭ. ދެން މިއޮތީ މިއަދުގެ ތިންވަނަ ހަރަކާތް އިނގޭ. މި ހަރަކާތުގަސް މަރިޔާ އާންޓީ މިކުދިންނަށް ދައްކާލާނަން ފޮޓޯތަކެއް. މިކުދިން ބުނަންވީ ޢައިން އަކުރުން ފެށޭ އެއްޗެއްތޯ ނޫނީ ޣައިން އަކުރުން ފެށޭ އެއްޗެއްތޯ އިނގޭ. ފުރަތަމަ މަރިޔާ އާންޓީ މި ދައްކާލީ ހުދުކުލާގެ ފޮޓޯއެއް. އެ ފޮޓޯގަ މި ޖައްސާލީ ރަތްކުލަ އިނގޭ. އަނެއްކާވެސް ހުދުކުލަ މި ޖައްސާލީ. ހުދުކުލާގެ މަތީގަ ފެހިކުލަ. މާޝާﷲ، ވަރަށް މޮޅު މިކުދިން. ކޮން އަކުރަކުން ފެށޭ އެއްޗެއް މީ؟ ޢައިން އަކުރުން ފެށޭ އެއްޗެއް ދޯ؟ ޢަލަމުން ދޯ؟ ޢަލަމުންނަކީ ދިދަ. ޢަލަމުންނަކީ ދިދަ. ކޮން އަކުރަކުން ފެށެނީ؟ ޢައިން. ޢައިނުން، ޢަލަމުން ދޯ؟ ޢަލަމުންނަކީ ދިދަ. މީ މިއަދު ކިޔަވާދިން ދެ އަކުރުގެ ތެރެއިން ކޮންމެސް އެއް އަކުރަކުން ފެށޭ އެއްޗެއް. މި ކުދިން ބުނަންވީ ކޮން އަކުރަކުން ފެށޭ އެއްޗެއްކަން. މާޝާﷲ، ވަރަށް މޮޅު މި ކުދިން. ޣާބަތުން. ޣާބަތުންނަކީ ކޮން އެއްޗެއް؟ ޖަންގަލި ދޯ؟ ޣާބަތުންނަކީ ޖަންގަލި. ޣާބަތުން. ޣާބަތުންނަކީ ޖަންގަލި. ޣާބަތުންނަކީ ޖަންގަލް. ޣައިނުން، ޣާބަތުން. ޣާބަތުންނަކީ ޖަންގަލް. މާޝާﷲ، ވަރަށް މޮޅު މި ކުދިން. ކޮބާ ދެން މިއޮތީ މިއަދުގެ އެންމެ ފަހު ހަރަކާތް އިނގޭ. މި ހަރަކާތުގަ މަރިޔާ އާންޓީ މިހިރީ މި ސްލައިޑުގަ ރޮނގުތަކެއް ކުރަހާލާފަ އިނގޭ. މި ރޮނގުތަކުގަ މަރިޔާ އާންޓީ ލިޔެލާނީ މިއަދު މި ކުދިންނަށް މި ކިޔަވަދޭ ޢައިން، ޣައިން މި ދެ އަކުރު އިނގޭ. ފުރަތަމަ މަރިޔާ އާންޓީ ދައްކާލާނީ ފޮޓޯ. އެހެން މި ކުދިން ވާނެ ބުނެލަން ކޮން އަކުރަކުން ފެށޭ އެއްޗެއްތޯ. އޭރަށް މަރިޔާ އާންޓީ އަކުރު ލިޔެލާނަން އެ ރޮނގުގަ އިނގޭ. ކޮބާ ކޮން އެއްޗެއް؟ އަޅެ ކުދިން ބުނެދީބަ. މާޝާﷲ، ވަރަށް މޮޅު. ޣުޔޫމުން. ޣުޔޫމުންނަކީ ކޮން އަކުރަކުން ފެށޭ އެއްޗެއް؟ މާޝާﷲ، ވަރަށް މޮޅު. ޣައިން. ޣުޔޫމުން ފެށޭނީ ޣައިން އަކުރުން ދޯ؟ މާޝާﷲ، ވަރަށް މޮޅު މި ކުދިން. ޣުޔޫމުންނަކީ ކޮން އެއްޗެއް؟ އަޅެ ބުނެދީބަ ކުދިން. ވިލާ. ވަރަށް މޮޅު މި ކުދިން ދޯ؟ ކޮބާ ކޮން އެއްޗެއް މީ؟ މާޝާﷲ، ވަރަށް މޮޅު. ޢިމާރާތުން. ޢިމާރާތުން ފެށޭނީ ކޮން އަކުރަކުން؟ ވަރަށް މޮޅު. ޢައިން އަކުރުން ދޯ؟ ޢައިން އަކުރުން ފެށޭނީ ޢިމާރާތުން. ވަރަށް މޮޅު މި ކުދިން ދޯ؟ ކޮބާ ކޮން އެއްޗެއް މީ؟ ޣާބަތުން. ޣާބާތުންނަކީ ކޮން އެއްޗެއް؟ މާޝާﷲ، ވަރަށް މޮޅު. ޣާބާތުންނަކީ ޖަންގަލި. ކޮން އަކުރަކުން ފެށޭނީ؟ ވަރަށް މޮޅު މި ކުދިން. ޣައިން އަކުރުން ދޯ؟ ދެން މީނީ ކޮން އެއްޗެއް؟ ޢަލަމް. ޢަލަމް ފެށޭނީ ކޮން އަކުރަކުން؟ ޢަލަމް ފެށޭނީ ޢައިން އަކުރުން. މާޝާﷲ، ވަރަށް މޮޅު މި ކުދިން އިނގޭ. މިއަދުގެ ޓެލިކުލާސް މި ނިމުނީ. އާންޓީ އުއްމީދު ކުރަން މިއަދުގެ ޓެލިކުލާހުން މި ކުދިންނަށް ޢައިން، ޣައިން މި ދެ އަކުރު ފެށޭ އެއްޗިއްސާ، އަދި މި ދެ އަކުރުގެ ބައްޓަމަށް އަކުރު ލިޔެލަން، އަދި ޢައިން، ޣައިން މި ދެ އަކުރަކީ ކޮބައިކަން މި ކުދިންނަށް އެނގޭނެ ކަމަށް އާންޓީ އުއްމީދު ކުރަމުން މިއަދުގެ ޓެލިކުލާހުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާސް.